สวัสดีครับพี่น้องครับ มื้อนี้พาพี่น้องมาดักหนูคือเก่าครับ มาซ้ำหมายเก่าเมื่อคืนครับ เพราะว่ามื้อเช้าเนี่ยใส่ไว้สามหลัง ถืกทั้งสามหลัง แล้วก็มันก็กัดหญ้าถิ่มไว้พร้อมบัดนี้ ข้าวโพดก็แทะหมด แสดงว่ามันยังมีโต ก็เลยสิมาซ้ำไว้จัก 10 หลัง จุ่มใส่เลยครับ เอา อันมื้อนี้ก็อาจจะบ่ได้ถ่ายพี่น้องเบิ่งหลายเด้อ อากาศมันร้อนโพด แดดร้อน ต้องฟ้าวครับ เอา เดี๋ยวเราไปดักเลยครับ นี่ครับพี่น้อง เขาสิใส่ไปนี่ ใส่ไปนี่ นี่มันกัดหญ้าอยู่นี่ครับ เห็นบ่ครับพี่น้อง นี่มันกัดหญ้า มันต้องผ่านอยู่แล้ว เอา เดี๋ยวจัดไว้นี่หลังหนึ่ง สวัสดีครับ สวัสดียามเช้าครับ วันนี้ก็สวยแล้วล่ะ บ่แม่นสิ 7 โมงแล้ว นี่บรรยากาศมื้อนี้ก็อึมครึมอยู่ครับ ตะเว็นก็ขึ้นแล้ว นี่เขามายามหนูครับ หมายนี่สองหลังครับนี่ เดี๋ยวจะพาพี่น้องไปเยี่ยมไปยามเบิ่ง ว่าสิมีโตมีแต้มบ่ครับ ใส่ไปสองหลัง เอา บ่ต้องเสียเวลาหลายครับ เราไปลุยกันเลยครับ เป็นจั่งใดเนาะ ใส่ไปสองหลังนี่ เป็นตะคือบ่ เออ พี่น้อง โอ้ย บักน้อยอีกแล้ว โอ้ ฉันถืกตอน ถืกช่วงเช้าๆ นะครับนี่ โอ้ย หมดหลายคัก ได้บักน้อย เอา หลังแรกแหกหมานครับ โอ้ รุ่นใส่กระดูกกรอบอีหลี ใส่ละหลังนี่เป็นจั่งใด ใส่ติดกัน เงียบกริบ บ่ผ่าน เออ บ่แม่นมาแทะอยู่ติ มันข้าวโพดมันคือบ่ลั่น แสดงว่าหนูน้อยนะครับ มาแทะ เออ เอา เก็บ เดี๋ยวไปลุ้นหมายต่อไปครับ ครับพี่น้องครับ มาเบิ่งหมายนี่ครับ สิเป็นจั่งใดครับ เป็นตะคือบ่ ซ้ำหมาย เออ ยังอยู่เหมือนเดิม หมดโตแล้วบ่ มันคือเงียบแท้ บ่มาเลยครับนี่ ซ้ำทีๆ ไม่มาเลย กัดหญ้าคือคักแท้ มื้อก่อนน่ะ เอ้า เนี่ย เงียบกริบเลย 13 หลัง สิได้จักแต้มบ่น่ะ บัดใส่น้อยๆ แล้ว โอ้โห กัดสะ กัดทราย งึดคักกับพี่น้องเอ้ย มื้อนี้ เงียบทุกหลังเลย ห้าหลัง สี่หลัง สี่หลัง ยังเงียบคือเก่าอยู่ เอาบ่ล่ะ หลังนี่ เอาบ่ เอาบ่ โอ้โห กระดูกกรอบอีกแล้ว หวายหมด แสดงว่าถืกเช้าๆ ครับนี่ เอา เห็นบ่พี่น้อง ถืกตอนเช้า นี่ แต่หมดหลาย นะ เอ้ย หมดหลาย เก็บก่อนเด้อครับ หมดหลายโพด ได้กระดูกกรอบมาอีกแล้ว ห้าหลังเอามาแต้มหนึ่ง แล้วล่ะทางนี้ มีบ่ บ่มี เอา ขับไปฟัง เอา บัดนี้เป็นจั่งใดล่ะหลังทางนี้ โอ้ เว้ย พี่น้องเอ้ย เงียบทุกหลังเลยมา หมดโตละติ กัดหญ้าดีคัก ใส่ติดๆ ฮ้ย ใส่บ่วะ บ่ได้ใส่บ่ เฮ้ย เฮ้ย พี่น้อง อุ้ย บักหางใหญ่ เดี๋ยว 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 บ่ทันตาย บ่ทันตาย เฮ้ย ตีจังไดเนาะ เดี๋ยวเก็บก่อนนะครับพี่น้อง จัดการมันก่อน โอ้โห พี่น้อง เดี๋ยวบักหางใหญ่มาตัวหนึ่งครับ เออ เฮ้ย จัดการเรียบร้อยแล้วครับ นี่ เออ มาได้จังไดเนาะ ยังหลงเหลือเว้ย อ่ะ นี่ พี่น้องเอ้ย ใส่งาม ได้ใส่งามมาตัวหนึ่งล่ะ นี่ เอา เดี๋ยวเก็บก่อนเด้อครับ จัดไป โอ้ย เงียบ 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 เงียบคักเลย สงสัยสิหมด หมดคัก บ่ได้วางติทั้งนี้ เออ แปลกแปลก เออ เอ้า มันหายได้จังไดล่ะ เอ้า พี่น้อง เอาวางไว้ทางใด มันเป็นไปได้หรือ อ๋อ บ่ถืก กับดักเฮาสิครบบ่เนาะบัดนี้ เดี๋ยวให้ดู นี่บ่แม่น กับดักน่าสิบ่ครบ เอา เดี๋ยวเลาะเบิ่งกับก่อนเด้อครับ รู้สึกว่าจังว่าหาย ครับพี่น้องครับ มาสรุปตัวสรุปแต้มครับ ซ้ำหมายนี่ นี่ ได้บักหางใหญ่มาแต้มหนึ่งครับนี่ โอ้ จักหลุดมาจังใดเนี่ย ยังเหลือเว้ย อันนี้ก็กระดูกกรอบ อันนี้แห้งกรอบคักครับนี่ นี่ครับ ผลงานเฮาเช้านี้ ฮะ ซ้ำหมายก็เอาซ้ำนี่แล้วล่ะ แต่ว่าก็กับก็หา คือจังหายไปหลังหนึ่ง หาบ่เห็นอยู่ เอาพี่น้องเอา นี่แหละครับ ผลงานเฮา พอได้อยู่ พอได้กินอยู่ครับ คันมักคลิปบ้านๆ จังซี่ก็ฝากพี่น้องกดไลค์ กดแชร์ กดกระดิ่งติดตามนี้ด้วยครับ สำหรับเช้านี้ก็คงสิไว้ส่ำนี้ก่อนครับ สวัสดีครับ